بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وأصحابه أجمعين. أيها الإخوة والأخوات، السلام عليكم ورحمة الله وبركاته. يسعدني سعادة غامرة بأن أنتهز هذه الفرصة النفيسة لأتقدم خالص شكري وتقديري من أعماق قلبي إلى حكومة خادم الحرمين الشريفين الملك سلمان بن عبد العزيز آل سعود، وكذلك أتشرف برفع خالص الشكر والتقدير إلى مقام ولي العهد الأمير محمد بن سلمان بن عبد العزيز آل سعود على جهودهم الكبيرة والعظيمة في خدمة الإسلام والمسلمين، وبالأخص على ما يقدمونه من أعمال جليلة لخدمة الشعب المالديفي. كذلك أتقدم بالشكر والتقدير إلى سفارة خادم الحرمين الشريفين في جمهورية المالديف والإخوة القائمين على السفارة على التعاون الكبير الذي يقدمونه من أجل دعم وزارة الشؤون الإسلامية في جمهورية المالديف. ولا أريد أن أطيل عليكم في هذا المقام، وأسأل الله عز وجل أن يبارك في هذه الجهود. إننا في هذه الفترة في أمس حاجة إلى هذه المصاحف الشريفة، لأننا في هذه الأيام نعتكف في بدء حلقات تحفيظ القرآن الكريم في الجزر والأقاليم في جمهورية المالديف، والإخوة في هذه المناطق بحاجة إلى المصاحف هذه، لأنكم تعرفون جيدا أن الإخوة في المالديف والشعب المالديفي تعودوا على القراءة من المصحف الشريف لمجمع الملك فهد بالمملكة العربية السعودية. فلذلك حتى نستطيع أن نقول أن الشعب المالديفي الآن لا يقرؤون القرآن إلا بهذا النسخ، بهذا المصحف الشريف. فنحن نتقدم بخالص الشكر والتقدير من أعماق قلبنا إلى خادم الحرمين الشريفين على توزيع هذه المصاحف للمسلمين في أنحاء العالم. ونحن في المالديف استفدنا أكثر من مرة من كميات من هذه المصاحف، وإن شاء الله عز وجل نتمنى مستقبلا أيضا أن نجد طبعات مختلفة مترجمة والتفسير وغير ذلك من الأنواع لهذا المصحف الشريف. الله عز وجل بارك في هذا العمل الجليل الذي قدمته المملكة العربية السعودية لهذه الأمة الكريمة والعظيمة، وأسأل الله عز وجل أن يبارك في هذا العمل الجليل. މިއަދު އަޅުގަނޑުމެން މި ހަވާލުވީ 25,000 މުޞްޙަފް. މި 25,000 މުޞްޙަފަކީ މިއީ ރާއްޖޭގެ އެކި އެކި ޤުރުއާން ކްލާސްތަކާ، ޤުރުއާން މަރުކަޒު ދަށުން ހިނގާ ޤުރުއާން ގޮފިތަކާ، ޤުރުއާން މަރުކަޒުގެ ގޮފިތަކާ، ޤުރުއާން ހިތުދަސް ކުރުމުގެ މަޝްރޫޢުތަކަށް ޚާއްޞަކޮށް މުޞްޙަފްތައް ބޭނުންވާތީވެ، އަޅުގަނޑުމެން ސައުދީ އަރަބިޔާގެ ސަރުކާރުގެ އެދުނު އެދުމަކަށް ސައުދީ އަރަބިޔާގެ ސަރުކާރުން ފޮނުއްވި 25,000 މުޞްޙަފް. މި މުޞްޙަފްގެ މި ހަދިޔާގެ ފުރަތަމަ ބެޗްގެ މުޞްޙަފް. އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނުގަ މީގެ އެކި ސައިޒްތަކުގެ މުޞްޙަފްތައް އަޅުގަނޑުމެން ލިބިގެން ދާނެ. މީ ވަރަށް އަގުބޮޑުކޮށް ސައުދީ އަރަބިޔާގެ މުޖައްމަޢުލް މަލިކް ފަހަދް އެތަނުން މުޞްޙަފް ޗާޕްކުރާ ކާރުޚާނާއިން ޗާޕްކުރާ މުޞްޙަފް މީ. ރާއްޖޭގަ އާއްމުކޮށް ސައުދީ އަރަބިޔާއިން ހަދިޔާކޮށް ބޭނުންކުރާ މުޞްޙަފް މީ. ވަރަށް ގިނަ ޒަމާންތަކެއް ވެއްޖެ މި މުޞްޙަފްގެ ހަދިޔާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ސައުދީ އަރަބިޔާއިން މުޞްޙަފް ނުލިބޭތާ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް މި ލިބުނީ މިފަހަރު ފުރަތަމަ ބެޗުގަ 25,000 މުޞްޙަފް. މި 25,000 މުޞްޙަފް މިހާރު ވަނީ ރާއްޖެ އައިސްފަ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއަށް މި ގެންދަނީ އަތޮޅުތަކުގެ ޤުރުއާން ހިތުދަސްކުރުމުގެ ޕްރޮގްރާމްތަކާ އަދި ހިލޭ ސާބަހަށް ކީރިތި ޤުރުއާން އުނގަންނައިދިނުމުގެ މަސައްކަތްތައް ރާއްޖޭގެ ފުޅާކުރުމަކީ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގެ ހިމެނިގެން ކުރިއަށް ގެންދާ، ވަރަށް ފުޅާ ދާއިރާއެއް ކުރިއަށް ގެންދާ މަޝްރޫޢަކަށް ވާތީވެ، އެ މަޝްރޫޢު އިތުރަށް ފުޅާކޮށް، އަތޮޅުތަކާ ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް ބޭނުންވޭ. އެއާ އެކުގަ އެއަށް ބޭނުންވާ މުޞްޙަފް އަޅުގަނޑުމެންނަށް ބޭނުންވޭ. އެހެންކަމުން މި މުޞްޙަފް އަޅުގަނޑުމެންނަށް މި ވަގުތު އަދި އަމްދުން ލިބިގެން ދިޔުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އުފާވެރިކަމެއް ލިބުނު ކަމެއް. އެހެންކަމުން ސައުދީ އަރަބިޔާގެ ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒަށް އަދި އެމަނިކުފާނުގެ ވަލީ ޢަހްދު އަލް އަމީރު މުޙައްމަދު ބިން ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ސައުދީ އަރަބިޔާއާ ރާއްޖެއާ މި އޮންނަނީ ވަރަށް އަޚުވަންތަ ގާތް ގުޅުމެއް. މި ދުވަސްވަރުގަ މި ގުޅުން އިތުރަށް ބަދަހިވެ، ވަރުގަދަވަމުންދާކަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ސައުދީ އަރަބިޔާގެ ރަސްގެފާނުގެ ޚާއްޞަ އިޒުނައެއްގެ ދަށުން މަސްޖިދުއް ނަބަވީގެ އިމާމް ފަޟީލަތުއް ޝޭޚް ދޮކްތޫރު ޞަލާޙް އަލް ބުދޭރް މި ރާއްޖެ ވަޑައިގަތުމުގެ ތައްޔާރީތައް އަޅުގަނޑުމެން މިދަނީ ވަމުން. އެމަނިކުފާނުގެ އެ ޒިޔާރަތަކީ 40 އަހަރު ފަހުން ޙަރަމްފުޅެއްގެ އިމާމެއް ރާއްޖެ ވަޑައިގަންނަވާ ވަޑައިގަތުމެއް. އެންމެ ފުރަތަމަ ޙަރަމްފުޅުގެ އިމާމް ރާއްޖެ ވަޑައިގެންނެވި މި އިސްލާމީ މަރުކަޒު ހުޅުވުމުގެ ރަސްމިއްޔާތަށް. އޭގެ ފަހުން މިހާރު 40 އަހަރުވީ. 40 އަހަރު ފަހުން އިމާމަކު މި ވަޑައިގަންނަވަނީ. ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެ ބޭފުޅެއްގެ ފަހަތުގަ އަބަދުވެސް ރާއްޖޭގެ ރައްޔިތުން އިމާމު ނަމާދު ކުރާ ތަރާވީޙްގަ ވެސް އިމާމުކަން ކުރައްވާ ބޭފުޅެއް. ވަރަށް ގިނަ ބޭފުޅުން އެ ބޭފުޅާގެ ކިޔެވުމުގެ ރީތިކަމާ ފުރިހަމަ ކަމަށްޓަކާ ތައުރީފް ކުރެވޭ ބޭފުޅެއް. މީހުންގެ ލޯތްބާ އިޙްތިރާމް އިސްލާމީ ދުނިޔޭގެ ލިބިވަޑައިގެންފައިވާ އިއްޒަތްތެރި ބޭފުޅަކު އިމާމަކު ރާއްޖެ ވަޑައިގަތުމަކީ އަޅުގަނޑުމެން އެންމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މި ހުރިހާ ކަމަކަށްޓަކާ އަޅުގަނޑުމެން ސައުދީ އަރަބިއްޔާއަށް ޝުކުރު ދަންނަވަން. އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ އިތުރަށް ކިތަންމެ ކަމެއް މި ވުޒާރާއަށް ކިތަންމެ ރަނގަޅު ފުރުސަތުތަކެއް އިންޝާﷲ ޢައްޒަ ވަޖައްލަ ފަހިވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.